พี่น้อง ซุมื้อนี้คนไปเบิ่งเสียงอีสาน ถามว่าคือบ่เห็นไดมอนด์ ฤทธิไกร ไดมอนด์ลูกอีพ่อไหมไทยน่ะไปไส พะนะว่า ป่วย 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 บ่สบาย บ่สบาย ไปขออนุญาตไปรักษาเนี่ย รักษาตัวก่อน พะนะว่านั่นน่ะ ลาวโพสต์ทางเฟซบุ๊ก ลาวบอกว่าจั่งซี้ล่ะ ขออนุญาตพักรักษาตัวสักระยะหนึ่ง ช่วงนี้ไดมอนด์ป่วยติดเชื้อไวรัสวาริเซลลา หรือโรคงูสวัด เนื่องจากพักผ่อนน้อย ทำให้ร่างกายกระตุ้นเชื้อไวรัสตัวนี้ออกมา ขออภัยเอฟซีทุกท่านที่ไปให้กำลังใจในสถานที่ต่างๆ จะรีบหายรีบกลับไปมอบความสุขบนเวทีนะครับ ว่าซั่นว่า ไวรัสวาริเซลลา ไวรัสหรือลูกงู เป็นตัวงูแล้วก็ตัวสวัด โอ้ย เขาว่าแม่นอีหยังว่างูแล้วก็ลูบนบมือจั่งซี้ล่ะ เป็นงูสวัด เป็นงูสวัด จากเชื้อวาริเซลลาไวรัส พะนะว่านั่นน่ะ โอ้ย น้อเหย ให้ซ่วงให้เซาซะเด้อ บักหล่าเอ๋ย เขาว่าโรคอันนี้น่ะ เชื้ออันนี้น่ะ มันเป็นเชื้อตัวเดียวเฮ็ดให้เกิดอีสุกอีใส คนที่เป็นอีสุกอีใสแล้ว พอแต่หายไปเชื้อตัวนี้มันสิหลบอยู่ บัดนี้ บัดใดเฮาร่างกายอ่อนแอ ภูมิต้านทานต่ำลงอะ เชื้อตัวนี้มันก็สิโผล่ออกมาเฮ็ดให้เป็นตุ่มเป็นตอ ตุ่มพุพอง น้ำใสทั่วร่างกาย พะนะว่า อู้ย เจ็บคือหยังติ ตัวไทบ้านเฮาเอิ้นว่าบักเฮง พี่น้อง งูสวัดเนี่ยนะ ลูบงูแล้วก็ลูบสวัด ข้อยว่าแม่นโรคอีหยังลูบงูสวัด พะนะว่า โอ้ย ให้ซ่วงให้เซาซะเด้อ บักหล่าเอ๋ย แนวพักผ่อนหน่อยเนาะ ร่างกายก็สิอ่อนแอ แล้วลำเบิดคืน บัดนี้ตื่นเช้ามาก็บ่แม่นว่าสิได้นอนได้ดี ขับรถขับลาไปแสดงทางอื่นทางอื่น คันว่ามื้อใดใกล้ก็ได้นอนหลายแน่เนาะ คันมื้อใดไกลมันแสดงอยู่ขอนแก่น มื้อต่อมาแสดงอยู่กรุงเทพฯ ขับรถจักชั่วโมง บัดเนี่ยสิได้นอนคาใด ร่างกายมันก็อ่อนแอ ก็บ่ได้พักผ่อนล่ะเนาะเฮ้ย เป็นงูสวัด งูสวัด ให้ซ่วงให้เซาซะเด้อ บักหล่าเอ้ย แล้วก็กลับมาขึ้นฮ้านขึ้นเวที แม่ๆ เพิ่นก็รอคือเก่านั่นล่ะ เจ็บหนักก็ให้ทุเลา เจ็บเบาก็หาย ให้ซ่วงซะเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ซะบัดนี้เนี่ยนะ ให้เซามื้อเซาคืนซะ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดไปโพ้นให้เจ้าพ้นมาใหม่ สุดไปไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องภัยต้องอย่าได้มี ให้สุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา ให้ซ่วงให้เซาซะเด้อ อีพ่ออีแม่ข้อยเอ๋ย เซาไก่เซามื้อนี้ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮื้อข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้ดอกแน่นอนเด้อ บักหล่าเด้อ พี่ๆ แม่ๆ เขาถ่าอยู่ ข้อยสิปัดออกให้ลูกให้หลานก่อน ปัดแนวบ่ดีออกไปก่อน ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตมาหัดในหูคอ โตมางอในหูลิ้น โตลอยกินวัดสิ้นตอน ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ฝั่งขวา เคราะห์เจ็บทั้งหลัง เจ็บทั้งหน้า เจ็บทั้งแขนทั้งขา เก้ากะงอน ปัดไปซะเด้อ ออกจากลูกออกจากหลานซะ อย่าสุมันหม่นหาอยู่หากินอยู่นี่ กลับไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อนซุมเจ้าพุ้น ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น นี่ไป 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งค่อยมา ให้ซ่วงให้เซาซะเด้อ บักหล่าเอ๋ย ลูกไดมอนด์ ฤทธิไกร ลูกของอีพ่อไหมไทย ใจตะวัน ซุมื้อนี้สังกัดเสียงอีสาน เป็นงูสวัด ถ้าแม่นงูเห่า งูจงอาง สิปล่อยจอนฟ้อนไปตอดไปกัดมันอยู่ อันนี้มันงูสวัด จอนฟ้อนข่อยมันสิกัดได้บ่บุ คันงูอันแนวอื่นละจอนฟ้อนข่อยสู้ตาย นี่งูสวัดจักสิเป็นจั่งใดบุ ให้ซ่วงให้เซาซะเด้อ ผู้ข้าเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ